আমি সবচেয়ে ছোট। আপনি আমরা আছে বড় ভাই। আসসালামু আলাইকুম everyone, welcome back to the channel and this is your Deshi boy Asad Ahmed. So guys, কিতা খবর আপনারা? সব ভালা আছইন? আশা করি সব ভালা আছইন। পাক্কা কদিন পরে ভিডিও দিলাম গাইজ। আজকে আমরা আইছি সিলেট কফি ক্লাবো, ব্লগ করমু অনো। আর আপনারা অবশ্যই দেখার চেষ্টা করমু। এটা খুব সুন্দর একটা restaurant, coffee club. So আশা করি আপনার ব্লগটা ভালা লাগবো। আর বেশ কিছু কইতাম পারি না, বিকজ খুব বেশি সাউন্ড, গান টান বাজার লাগিয়া। তো সারা ভিডিও দেখবা গাইজ, আর অবশ্যই ভিডিও পরে কমেন্টস করিয়া কইবা যে ভিডিও কিলান অইছে, আর অবশ্যই ভিডিও লাইক দিবা, আর অবশ্যই গাইজ আমার চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা। Intenté descifrar el porqué ya no estás. Duele más entender que te vas sin volver. Quédate que quiero intentarlo, baby, nah. El corazón va latiendo por ti más fuerte, nah. Quédate que quiero intentarlo, baby, nah. Baby, nah. আমরা তো খানি আইছে, আমরা একটু বাদে খাইমু বইয়া বইয়া। আর পেপসি কোক টোক আনাত গেছইন তাইন, লইয়া আইছিলা মিষ্টি অন্য কিতা। খাইলিমু আপনারারে থইয়া। নজর নজর তো দিও না, বুঝছো নি? আমার কাছে একটু ডিফারেন্ট লাগে না নি, ডিফারেন্ট লাগে, আমি দাড়ি কাটি লিছি আমি। এর লাগি একটু ডিফারেন্ট লাগে। আর টেনশন লওয়ার কোনো কারণ নাই, দাড়ি আবার কদিন মধ্যে উঠি যাবে, বুঝছো নি? আপনারা দেখতা পাররা, বেশি দিয়া। জায়গাটা খুব সুন্দর, জায়গা যদি খাইলে। আর বেশি কিছু মাততাম পাররাম না, বিকজ বেশি কিছু মাতা যার না ইনো, কারণ অইছে পাবলিক প্লেস, বুঝরা আপনারা ইনো কত মানে খুব মানুষ বেশি, মানুষ বেশি কারণে এর লাগি আমি কোনো কিছু দিতাম পাররাম না বা মাততাম পাররাম না বেশি। তো খানি এখন আইছে, আমরা খাইমু, খাওয়ার বাদে তো আর ওই পথে খাইমু, আপনারা একসাথে খাইমু। খানি স্টার্ট করলাও বা। তা খাইমু। আপনারা আইবা, আইয়া খাইবা। আর দেখতা পারতা রেস্টুরেন্টের ভিতরে দেখাইছি। ভালা, খুব ভালা, অবশ্যই আপনারা আইবা, আইলে খুব বেশি এনজয় করতা পারবা। আর কিতা আছে? আর আমি খাইলাই। খাও। তা কিতা বার্গার লইছিলাম, বমিট? কি? ভিডিও কাট করি নাকি? না, কাট করি না, তাও। এই। দেখরাম, খাইরাম আমরা। ও, বেশি, এগুর নাম কিতা ভুলি গেছি। কিতা কিতি বার্গার না। কিতা বা, কিতা কিতি বার্গার ভাই, এগুর নাম? চিকেন কিতা কিতি। চিকেন ক্রিস্পি না ব্রিস্পি দিছে। এটা অতটা চা চিন্তা করছিলাম ওই। তো কিতাতে আমি তোমার মজা লাগে নি তে এটা? মজা লাগে নি? আও, যা, যে মোটা করছো রে গো। কত মোটা করছে রে, কত মোটা মুখ। ওলা মুখো খাইতাম, ভিডিও করতাম না, মুখো খাইতাম। মাংস মনে খাইলে যাবে, ভালা লাগে। আমার খানি দেখি মানষে আসে। আসতো তো, না আসলে কোনো হইব না, বুঝছেন? তাও আমি খাইরাই নি। কিরাম লাগে? এখন তো মুটেও পারছি না আমি, খাওয়া যার না। আর দেখরা পিছে দিয়া, সবে খাইরা, খাওয়া দাওয়া কররা। আমরা খাওয়া দাওয়া করি লইছি, করিয়া আমরা দোলনা চড়িয়া। বাবু, যাও, অসুবিধা নেই, যাও, যাও, যাও। আমরা এখন দোলনা চড়িয়া দেখা কিলান লাগে। আর ভাই তো জিলিক মাত জিলিক করি দেখরা, Rolex, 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 Rolex. যাও, দেখ, উপরে উপরে দেখাও। তো, আমরা বাচ্চা হয়ে গেছি, আমি বাচ্চা হয়ে গেছি আজকে। ভালো লাগে। Quédate que quiero intentarlo, baby, nah. El corazón va latiendo por ti más fuerte, nah. Quédate que quiero intentarlo, baby, nah. Baby, nah. তো দেখরা আপনারা, আমরা আইছি ইনো, আমরা ব্লগ কররাম। আর এখানে তারা কি খেলাইরা, কিতা ডান দিকে খালি বাড়াবাড়ি কররা। তা বাবা, তুমি মালি তুমি বাইরে ইয়ার। আর তুমি খোলা জোরে বডি বডি বাইরে ইয়ার। কিছু কব আমি। এ তো আসছি এখানে, সিলেটি মাতো, সিলেটি মাতো। পারি না ভাই, সিলেটি কিতা মাত মাত ভাই, এগুলো এই পর্যন্ত, ঠিক আছে? এর থেকে বেশি আমার দ্বারা সম্ভব না, ঠিক আছে? আমরা আসছি, দেখি আমরা আরো কিছুক্ষণ ঘুরবো, থাকবো, এনজয় করি। আর আজকে শনিবার ছুটির দিন আসলে আমার, আজকে আসছি, তো সবাই ঘুরি ফিরি, অবশ্যই আনন্দ ফুর্তি করবো। আর অবশ্যই চ্যানেল সাবস্ক্রাইব মারবায়। আর ব্যাড লাক, আসলে সুন্দর একটা জায়গাত আইছি আজকে। আমার মুখো দাড়ি উড়ি নাই, আমার মুখো দাড়ি নাই, বন্ধুর মুখো দাড়ি নাই। Clean shave. আমরা বাচ্চা হয়ে গেছি আসলে, কথা হইছে, সবে নানি তোমার কিতা কররা, ও ফেস শেভ দিয়া বুড়া হয়ে গেলা, তখন একটা বাচ্চা হয়ে গেলাম আর কি, বুঝছো নি? আটো দেখা গেছে আপনার পিছে দিয়া, তারা খেলরা। আমি তো ইতা খেলা পারি উড়ি না, বুঝছো নি? নাইলে আমিও খেললাম এনে। আমরা এমনি ফটো উঠে উঠে গেছি, অসুবিধা নাই, খেলছি উঠছি না। হ্যাঁ। আমরা একটু করে যাইমু গিয়া, আর বেশ কিছু মাতলাম পারাম না, বিকজ ইনো খুব বেশি মানুষ বেশি, এর লাগিয়া আর তো কথা যায় না, গান চলের, মিউজিক চলের, এর লাগিয়া সব মাত রেকর্ড হইছে না, ভালা মন্দ ক্লিয়ার হুনা যাইতো না, এর লাগিয়া। আর thank you Amit রে, হে আমার লগে আজকে আইছে, খুব কষ্ট করছে বেটা, ভিডিও ভিডিও করছে, আমার ফটো ফটো তুলছে, আপনারা পেজও পাইবা, আপনারা সারা ভিডিও দেখবা, অবশ্যই আপনারা ভালা লাগবো ভিডিও। আর অবশ্যই সাবস্ক্রাইব। সাবস্ক্রাইব। আমরা আজকে মারওয়ান ভাইরে পাইলিছি। সিলেটের সব থেকে বড় ইউটিউবার তাইন আছেন। না, না, আমি ইউটিউবার বড় না। ও, আপনি আমরা আছে বড় ভাই। না, আমি সবচেয়ে ছোট। আপনি আমরা আছে বড় ভাই। না ভাই, সবচেয়ে আচ্ছা, ফটো তুলো, ফটো তুলো। Thank you. ও ভাই, এটা আমরা শিখতেছি না ভিডিও করার লাগে, বহুত ভালো পছন্দ তাই। অবশ্যই চ্যানেল সাবস্ক্রাইব করবা, কিছু কইতে নেই চ্যানেল সম্পর্কে। কি বলবো, আমাদের কফি ক্লাবে আসবেন, সবাই ভিজিট করবেন, আশা করি, I hope সবারই ভালো লাগবে। And family entertainment পেজও চেষ্টা করবো আমরা আপনাদেরকে স্যাটিসফাই করার জন্য। Thank you. সো গাইজ, আপনারা দেখছইন, আমি আপনারারে দেখাইছি, আমরা সিলেটর সিলেট কফি ক্লাবো লই গেছিলাম আপনারারে। আমি আপনারারে আশা করি অবশ্যই ভালা কিছু দেখাইতাম পারছি, আর বেশি কিছু দেখাইতাম পারছি না, বেশ মাতামাতি করতাম পারছি না, কারণ এখানে খুব বেশি মানুষ। আর এখানে তো বিকাল টাইম লাগে মানুষ বেশি, আর বিশেষ করে বিকাল টাইম লাগে না, সব মানুষ তখন বেশি। আর খুব বেশি সাউন্ড নয়েজ খুব বেশি, এর লাগি বেশি কিছু মাততাম পারছি না। আর যেগুলা মিস্টেক আছে আপনারা অবশ্যই এগুলা ক্ষমা দৃষ্টিতে দেখবা, আর অবশ্যই কমেন্টস করে কইবা যে ভিডিও কিলান অইছে, আর অবশ্যই সাবস্ক্রাইব করবা, আর অবশ্যই লাইক দিবা। আর thank you আমার ফ্রেন্ড অমিতরে, তো সেই জন্য আজকে লগে নাই, তো তাইলে আমি ভিডিও করতে পারলাম না এনে, আর অত ফটো ফাটো উঠতে পারলাম না। তো thank you Amit, নেক্সট কোন জায়গা দিতে? দেখি, পরবর্তী ভিডিও আমরা অবশ্যই দ্রুত আনবো। আগামী শুক্রবার আপনারা, আমরা একটা নতুন একটা জায়গায় যাবো। ধন্যবাদ সবাইকে। আর নেক্সট উইকে তাহলে সিলেটি মাতি খেয়াল হয়ে যাইমু, টেনশন করে না জানি। সো গাইজ, ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো জায়গাত, নেক্সট কোনো ব্লগো। ততক্ষণ পর্যন্ত ভালা থাকউক্কা, সুস্থ থাকউক্কা।